আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শ্রদ্ধার রাইজ, আসামো কিন্তু বহুত বড় এক ভন্ড আর এক দাজ্জাল বার অইছে। যে দাজ্জালে মুসলমানর ইমান নষ্ট করবার লাগি চক্রান্ত করের। ইতিমধ্যে আপনারা জানতে পারছইন, বুঝতে পারছইন যে দাজ্জাল আমি কারে কই। আর অউ যে মোস্তফা কামাল নামর, আমি তো তারে জিন্দেগিত আজহারি কইতাম না, কারণ আজহারো লেখাপড়া করা, আজহারি উপাধিওয়ালা মানষর ইলিম থাকে, বিবেক থাকে, বুদ্ধি থাকে। আরো বহুত ওলামায়ে কেরাম অকল দেখছি, তারা কুনুদিন ওলামারে মোল্লা ব্যবহার করইন না। ই ভন্ডরে আমি আজহারি কুনুদিন কইছিও না, আর কইতাম না। তার নাম দিছি বাজারি, আন্দাজি, ফাল্টু, আর বল্টু, আর ভন্ড, আর এখন নাম দিয়ার তার দাজ্জাল, আর এখন আরেক নাম দিয়ার হে নবীজির শানো গুস্তাখি করের, হে বহুত বড় বেয়াদব। আপনারা কইবা যে আশিক এলাহি সাব হে কিতা বেয়াদবি করের? বেয়াদবি অইলো আল্লাহর নবীরে আমরার আল্লাহ রব্বুল ইজ্জতে যতবার ডাক দিছইন, সম্মানজনক ব্যবহার করছইন, সম্মানী শব্দ দিয়া ডাক দিছইন। ইয়া আইয়ুহান নাবিয়্যু, ইয়া আইয়ুহার রাসূলু, ইয়া আইয়ুহান নাবিয়্যু কইয়া ডাক দিছইন। আর অউ মোস্তফা কামাল নামাজর আন্দাজি বেয়াদব, ইলিমর চুচাও নাই, যুদি আজহার বিশ্ববিদ্যালয়ত লেখাপড়া করতো, তাইলে আল্লাহর নবীরে হে ইয়া নবী সালাম আলাইকা জিন্দেগিত কইতে পারলো না অনে। ইগু বহুত বড় বেয়াদব, ইগে বেয়াদবি করতে করতে নবীজির শানো বেয়াদবি করের। তার একমাত্র উদ্দেশ্য অইলো টেকা পয়সা, টিআরপি পাইবার লাগিয়া, ফেসবুক থাকি ইনকাম করবার লাগিয়া। এখন দেখছে অতদিন মোল্লাইন্তর ঘরে দৌড়াইয়া পারলাম না, এখন আল্লাহর নবীর শানো গুস্তাখি করের, ইয়া নবী সালাম আলাইকা কইয়া হে বেয়াদবি করের। এরলাগি শ্রদ্ধার রাইজ আর নজওয়ান ভাই অকল, অগুরে বয়কট করো, ফেসবুক থাকি অগুরে আউট করো। ইগে ভিউ পাইবার লাগিয়া, টিআরপি পাইবার লাগিয়া, বুঝছইন না নি? হে অতা মানে একদিন বাদে একদিন, একদিন মোল্লাইন্তর বেয়াদবি করবো, এখন আল্লাহর নবীর লগে লাগি গেছে, এরলাগি আমরা সারায় তারে বয়কট করতাম। ইগু বেয়াদব, বহুত বড় জাহিল। কারণ আজহার বিশ্ববিদ্যালয়ত পড়ে আওয়া মানষে ইলা ব্যবহার করইন না, ইলা স্বভাব চরিত্র অয় না। এরলাগি রাইজর গেছে আমি আপত্তি করমু, অউ বেয়াদবর বেয়াদবির থাকি আল্লাহ তাআলা আমরা সারারে হেফাজতে রাখউক, আর তারে ফেসবুক জগৎ থাকি অগুরে বয়কট করইন, যাতে মুখ দেখাইতে পারে না। যে নাকি আল্লাহর নবীর শানো, আল্লায় নবীজিরে ইয়া আইয়ুহান নাবিয়্যু কইয়া ডাকিতরা, আর তার লাখান এক ভন্ড, ভন্ড এক শয়তানে কর কিতা, ইয়া নবী সালাম আলাইকা, আর সুর দের কিতা, কান থাকি কেগুর পয়সা পাইয়া মাইক ইগু লইলিছে, বুঝছইন না নি? আর অনো ঢং করে টিআরপির লাগি। আল্লাহর নবীরে লইয়া যুদি বেয়াদবি করস তে তোর আসামো জাগা নাই, তোর ফেসবুক জগতো তোর জাগা নাই, দুনিয়ার থাকি তোরে get out from here করা লাগবে। শ্রদ্ধার রাইজ আর নজওয়ান ভাই অকল, ই বেয়াদবর ভিডিও দেখার থাকি আপনারা বিরত থাকউক্কা, কারণ যে আল্লাহর নবীর শানো বেয়াদবি করের, ইয়া নবী সালাম আলাইকা গার, আরো মাইকো গাইয়া হুনার, হে নিজেও বেয়াদব। আর ইগুর ভিডিও যে ফলো করবা, লাইক করবা, শেয়ার করবা, আপনারাও বেয়াদবির গুনার মধ্যে শামিল অইযিবা। এরলাগিয়া আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস আছে, "মান তাশাব্বাহা বিকাউমিন ফাহুয়া মিনহুম।" এরলাগি আমি যুবক অকলরে কইমু, আর যারা ফেসবুক ব্যবহার করইন, তার লগে স্বভাব চরিত্র মিলাইবা না, তারে সাপোর্ট করবা না, কারণ হে বেয়াদব, আপনারা সারায় নিজে জানইন, আমার থাকি কওয়ার কুনু প্রয়োজন নাই। কারণ দেখউক্কা, আপনারা আত্তাহিয়াতু পড়লে বুঝ পাইবা, ইয়া নবী আপনারা পড়িতরা না, আইয়ুহান নাবিয়্যু কইতরা, আল্লায়ও আইয়ুহান নাবিয়্যু কইতরা, আপনে আমিও আইয়ুহান নাবিয়্যু পড়ি। আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাতু, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনে আমি অলা পড়ি, আর সারা দুনিয়ার মানষে অলা পড়ইন। আর বেয়াদবে এখন ভন্ডামি শুরু করি দিছে আল্লাহর নবীর শানো, ইয়া নবী সালাম আলাইকা। অনো মেলাই মেলাই আল্লাহর নবীর শানো বেয়াদবি করে। এরলাগি শ্রদ্ধার রাইজ সারার গেছে আবদার আর আপত্তি থাকবো, অউ বেয়াদব শয়তানর ওয়াসওয়াসার থাকিয়া, ইগু মানুষ রূপী এক শয়তান। তার ধান্দা অইলো হে নিজেও মনো কয় জাহান্নামো যাইতো, আর রাইজরে সার জাহান্নামি বানাইতো। এরলাগি সারা তার শয়তানি ওয়াসওয়াসা থাকি আর আক্রমণ থাকি বাঁচার লাগিয়া চেষ্টা করবা। আল্লায় সারা আমরারে বুঝবার সহি সমুজ দান করুক। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।